지난주 집회에 나갔다가 윤석열보다 독한 감기를 얻었습니다. 이게 안 떨어지네요. 그래서 오늘 소리를 제가 지르질 못합니다. 평이한 곡으로 갈 테니까 가사 보시고 음정박자 상관없이 여러분이 마음껏 부르십시오 하실 수 있죠? 가만 보니까 손바닥에 왕자를 써놓고 왕노릇 하려는 자가 있는데 그 왕자 위에다가 촛불 불꽃 하나를 얹어놓으면 주인 주자가 됩니다. 이 나라의 진짜 주인이 누구인지 그 주인의 역사를 한번 치더듬어 보겠습니다. 이 나라의 진짜 주인이 누구인지 그 주인의 역사는 이 봉하고 봉황이 생겼구나 봉황 눌러대벌지 뭐 대벌 앞에 육조로다 조선 왕조 건국이래 200년을 잘 사는데 1592년 외놈들 쳐들어오니 위대한 우리 백성 퀭이 들고 낯들고 박제우 김동정 이순신 도와가며 바다는 한산대첩 진주는 진주대첩 권율의 행주대첩 물뚤몸 명량대첩 목숨을 바쳐가며 외놈들 물리치니 장하다 우리 백성 이 나라를 구했구나 1894년 재포구민 보고간민 축창을 높이 들고 동학군 일어나고 1909년에는 대한우군 참모중장 안중군 총을 들어 2등 방문 처단하고 3.1운동 일어나고 광주학생 독립운동 이봉창 폭탄하고 윤봉길 폭탄하고 의열단 무장투쟁 광복군 대개남쟁 위대한 우리 백성 해방을 맞았구나 대한민국 생긴 뒤 어찌어찌 싸웠나 이승만 독재정권 4.19로 몰아내고 박정희 독재정권 김재규가 끝을 내고 반란주범 학살주범 전두환인 오태우때 5.18 광주시민 피 흘려 항거하고 박종철 희생하고 이한열 목숨 바쳐 유월한쟁 일어나서 군사독재 청산하고 민주정부 10년 지나 이명박근의 시절에는 광호병의 촛불 FTA 촛불 용산 참사 촛불 희망버스 촛불 구정성구 촛불 세월호 참사 촛불 국정교과서 촛불 위안부 합의 촛불 백남기의 촛불 국정농단 촛불 촛불을 높이들어 범죄잼단 버렸구나 민주정부 세월호의 못잘살카하였더니 강두구역 윤석열 집권한 여덟달의 정치외교 국방경제 모두 다 무너지니 집무실은 개판 저녁이면 술판 소를 잡아 굿판 범죄자는 살판 완장차고 깽판 국방하고 난장판 나쁜 놈들 신나고 국민의힘 아사리판 서민들 죽을판 이러다가 망할판 그러나 민주시민 가만히 있을 소녀 촛불 들고 모여들어 이 나라를 구해보자 민주세력 힘을 모아 민가산을 막는다 조중동으로 트는행 MBC로 막아내고 기레기로 트는행 뉴스타파로 막아내고 오세훈이로 트는행 김호준으로 막아내고 감사원으로 트는행 최강욱이 막아내고 한덕수로 트는행 이탈이로 막아내고 한동훈이로 트는행 강진구로 막아내고 하모 때문에 트는행 의시민이 다 막아낸다 민생경제 트는행 민생경제 트는행 민생경제 트는행 안진들이 막아내고 전광훈이로 트는행 김용민이 막아내고 국방부로 트는행 평호초로 트는행 사성장군 장군인 김병주가 막아내고 매국노로 트는행 서울의 소리가 막고 악질검새로 트는행 임은정이 막아내고 단자박사로 트는행 서승만이 막아내고 줄리로 트는행 안애우기 막고 김거지로 트는행 윤석열로 트는행 김거지, 윤석열, 트는행 누가 막아내죠? 여기 모인 민주시민 촛불 들고 막아내자 입을 모아 뜻을 모아 입을 모아 길을 모아 피나이다 피나이다 1020몇개 피나이다 호날력이 오신 분 민주시민 촛불들 좌절하지 않게 하고 희망을 품게 어여 이천하고 23년 계면은 올해에는 민주정부 다시 세워 기회는 평등하고 과정은 공정하고 결과는 정의로 억감부여 대동세상 대표정대 만들어보자 세상 천지 몹쓸 것과 잡귀 잡신과 온갖 액과 사릴랑은 저 용산 어둠에 쯤 어느 놈에게 다 보내버리고 오늘 여기 오신 분들께는 명과 복과 세상의 모든 좋은 것이 다갈따갈붙으라고 소원성취 발원이요 일어서셔서 다 일어서 하겠습니다 어려울 때나 힘들 때나 괴로울 때나 즐거울 때나 우리 계래가 공도와 불렀던 그 노래 아리랑을 다 같이 극장에 불러보겠습니다 아리랑 아리랑 아라디오 아리랑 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 아라디오 아리랄 고개로 또 떠난다 가자 가자 또 서러 가자 저기 고운 태양인 국방들로 가자 아리랄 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 고개로 또 떠난다 곧탈에 곧탈에 세세상가요 이 두 명왕 공일세상 세세상가요 아리랄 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 고개로 또 떠난다 배로 배로 넓은 길에 콧물이 춤추고 울리네 가슴속에 비만이 춤춘다 아리랄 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 고개로 또 떠난다 아리랄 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 고개로 또 떠난다 아리랄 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 고개로 또 떠난다 아리랑 포개로 민주시민들 함께 넘어간다 정의가 이깁니다. 힘납십시오!